쌈 싸먹는 법. 유튜브에 올리기? 제 그게 개웃겨. 신전 떡볶이 국물 갑자기 다 들어가길래 뭐하나 싶었어. 진전이 그거 원래 몰라? 그렇게 먹던데. 유행하는 거임. 진짜로? 치즈 다 섞어서 먹는 거. 응. 그리고 마지막에 그거 뭐지? 덮밥? 어 맞아. 참치마요에 그 국물 국물 비벼서. 다 부어서 먹고. 맛있겠다. 맛있을 것 같아. 나는 맨 처음에 얘 국물 언제까지 가져가 싶었는데 나중에 치즈 이거 비비는 거야. 정말 잘 비벼지대. 아, 얘 이거 하려고 시작했구나. 짠! 나 이제 뭐 있는데. 응? 나도 짠. 우리 소미 음료수 갔나? 응, 달아. 다르다 근데. 고기랑 먹으러 간가? 사랑한단 말밖에 사실. 그냥 가면 갈수록 머리 색깔이 점점 빠지네. 어 맞아. 빠져서 더 연해져. 어때? 민선 여기 방금 니 여기 이 끈 이거 콜에 빠질 뻔했어. 진짜? 맛있다. 근데 저거 유튜브에 올리는 거야? 응. 안 올릴 건데. 그냥 보게. 인구 오빠한테? 그냥 찍는 건데? 나도 아무 생각 없어. 뭐 마음에 들면 뭐 북에 올리고 아니면 뭐 유튜브 올리고. 아니 술 냉동실에 넣어놓을까? 그 수연이가 그니까. 사랑한단 말도 좋게. 버섯 제조기 놀라. 얘는 깻잎 아니 사실 버섯 상관없어? 제조기 어? 깼니? 깻잎 넣는데 어떻게 나 생각해? 진짜 상관없어. 나 생각해봐. 나도 무슨 사실 양이야?